Unraveling the film's threads, Drami helps you see beyond the screen. Hello, global film explorers. Welcome again to Dramagico. I'm your host, Drami. Welcome back to our shared viewing of Mr. Vampire, Film Explorers. In part 1, we saw Master Cow give some critical advice. After inspecting Grandpa Yam's suspiciously well-preserved corpse, cremation was the only safe option. But driven by tradition or perhaps foolish pride, his son, Mr. Yam, flatly refused because his father hated fire. A fateful decision, wouldn't you agree? Let's see exactly what happens when ancient warnings are ignored. Prepare for part 2. 你有冇想到其他嘅辦法呢？好啦，暫時寄放喺義莊，盡聽日一日幫任老太爺揾個塊山地，等佢早日安息啦。好，冚翻個蓋，搬翻義莊。任老爺，你請先回啊。你兩個喺個穴度燒個梅花陣香，燒成點翻嚟話俾我知啊！哦，每個墳頭都要上柱香啊！哇，20歲就死，嘥咗，益下你啦。唔會嘥嘅。多謝你。喂，你睇下燒成咁喎！走啦，我話俾師傅聽。人最怕3長2短，香最忌2短1長，偏偏就燒成咁。家門出此香，肯定有人香。係咪任老爺屋企啊？唔通係呢度咩？事不關己啊，己不勞心啦。咁任老爺個女會唔會受影響㗎？總之姓任嘅都有難㗎啦。啊，咁婷婷，又話事不關己，己不勞心，咁咪點同呢？救心上人一命啊，結婚唔使落訂㗎嘛。喂，公平競爭啊！好啊，師傅啊，諗下辦法啦。係咯，師傅一早就諗緊啦，唔係使得抬副嘢翻嚟喎。副棺材有咩唔妥啊？棺材冇唔妥，驚條屍有問題啫。我都覺得有啲唔係幾妥啦。係咯，成20年都唔化。哇！發福咗喎！快啲冚翻佢！哦，準備紙筆墨刀劍。咩話？王子紅筆黑墨真刀木劍啊！哦。師傅啊，有用雞啊！雞，揸住啦，衰多口。咩家伙嚟噶？墨斗啊嘛！師傅啊，彈邊度啊？彈落副棺木度。哦。喂，成副棺材彈勻佢啊！哦。人分好人壞人，屍分死屍、僵屍。人點知分好人壞人啊？仲有男人女人呢？我係話人唔係話人啊！任老太爺條屍就係即將變成僵屍嘅屍。屍啊點會變成僵屍㗎？係咯，
人又點會變成壞人呢？人變做壞人就因為佢唔爭氣，屍變做僵屍呢就因為佢多啖氣。多啖氣咩意思啊？但凡人死之前谷氣、頂氣、翳氣到死，佢都會留有一道氣積聚喺個喉嚨嗰度嘅。咁即係死唔斷氣。所以話呢，做人要爭氣，人死最緊要斷氣喎。如果死唔斷氣啊，咪盞害人害己。彈就彈啦，冇咁多聲氣。彈完過嚟話我知，千祈唔好彈漏啊。哦。哦，掂晒，睇下仲有邊度未彈？有啊，邊度啊？呢度啊！死仔啊你！呢度啊，咪走啊你啊！你走邊？冇玩啊！冇玩啊！師傅，點我？哎呀！死仔揸住啦！哎呀！喂，你，哎呀！哎呦！喂，理唔理我噶啦？哎呀，係你闖出嚟噶，鬼叫你用墨斗線彈我啊！喂，咁夜翻屋企啊，好容易撞鬼噶！哎呀，而家咁嘅環境啊，我寧願撞鬼都好過見到師傅啊！喂！好似星星發光，睇見心慌慌。他的眼光，好似星星發光，睇見心更慌。明月透光，陰風吹柳巷，是女鬼覓愛郎。誰人願愛妻怨鬼新娘，陪伴女鬼深宵偷拜月光。他的眼光，好似星星發光，睇見心慌慌。他的眼光，好似星星發光，睇見心。天際朗月也不願看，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 天際朗月也不願分到隻死豬咁，你呢種人係最啱看兒裝。飲茶。阿威啊，今日衙門冇咩做咩？
哦，嗰啲濕碎嘢交俾下人做就得噶啦。婷婷表妹年紀都唔細噶啦，婷婷唔細咯，咁應該結婚噶啦，應該咯，應該咯。咁啊，我想冇茶，我斟俾你。老爺，九叔嚟咗，請任老爺。九叔喜官千狀件事點啊？總算不負所託。我哋上書房傾啊。好啊。你兩隻人咪搞搞震啊！表姨丈，我仲想一陣至傾啊。任小姐，上次嘅事唔好意思啊，誤會你。算啦。呢兩個四圍行，想撻嘢啊？哈！其他我表妹，你想索嘢啊？表妹，表哥啊，嗱，我表妹都想鬧你啊，不過唔好意思咋。表妹吓，係我哋唔啱，我哋唔應該嚟呢度嘅，我哋翻出花園啊。喂，白頭髮，未老先衰嘅跡象，係咪你噶？唔係，點會係我噶？點會喺我身上發現呢啲咁嘅白頭髮啊？表妹啊，頭先我同表姨丈講嘅嘢，你應該明白噶啦。我哋自細青梅竹馬，雖然你喺你自己屋企玩，我喺我自己屋企玩，咁都算係自細玩到大啊。不過相處咗咁耐，連手仔都未摸過你，點知得出面嗰兩個嘢咁粗魯啊？喂，你吞咗佢啊？吓，我啊，梗係啦，頭髮係你掹嘅。嗱，你吞咗佢之後咧，就可以同佢二合為一，嗰時點糟質佢都得啦。吓，得未啊？得啦，試下打自己一巴。喂，如果佢自己打自己咁樣點啊？世界上邊人咁蠢自己打自己噶？大力啲打啦！千祈唔好俾佢停啊！你做咩啊？喂，做咩停手啊？好痛啊！我幫你打。你放手啊，表哥！表哥！我錯路，我仔打。哇！世界上真係有啲人自己打自己噶。我唔玩啊！唔玩啊！唔玩！咩唔玩啊？而家我哋玩佢噃，點解要俾佢玩翻我哋啫？我哋玩翻佢轉頭。徐生，點得啊？驚咩啫？佢喺入邊除，你喺出邊除，等佢演俾婷婷睇啊嘛。表哥！交嗰陣啊！翻去。表姨丈，我想飲茶。
任夫發生謀殺案啦！任老爺死得真係慘，表妹，雖然表姨丈去咗，都仲有我啊！喂，唔好亂咁搞啊！係。喂，你兩個快啲翻嚟義莊睇下任老太爺條屍喺咪度。知啦。威哥，到底任老爺係俾咩殺死噶？佢梗係俾槍打死嘅。槍打落條頸度。哦，佢梗係個武林高手，放飛鏢好叻嘅，放出呢個九子連環金錢鏢，將呢個任老爺殺死嘅。咁啲飛鏢呢？喂，你唔好阻住我推你好唔好啊？你咁叻，你又話佢點死啊？嚟玩！我話佢係俾手指甲插死嘅。哦，俾手指甲插死個嗬？咁即係要手指甲好長先可以咁做啦，係咪？各位鄉親父老，有邊個手指甲長過佢嘅？你唔好亂噏喎。我唔係立亂砌人生豬肉嘅，全條村指甲最長嘅係你，所以嫌疑最大亦係你。入嚟，鎖起佢。係。表妹，疑兇已經捉咗啦，表哥一定會替表姨丈報仇嘅。表哥，你要查清楚先好啊，千祈唔好冤枉人啊！得啦，嚟抬任老爺條屍翻衙門。係。等你日夜對實佢，你實招認嘅。帶佢走。係。師傅，副棺材散咗，條屍冇咗。師傅你衰咗啊！你唔好亂嚟。隊長，我可唔可以同佢哋講啲嘢？有咩遺言好即刻講，唔好話我冇人情味啊！你哋抄清楚未噶？我連其他棺材都抄過啦，冇喎。唉，咁今晚就大鑊啦！我知，師傅你踎監啊嘛，踎監事少啊，分分鐘有兩隻僵屍蒲頭啊！吓，兩隻？任老爺被僵屍殺死，屍毒入心，佢都會變僵屍嘅。哇！咁佢兩父子咪威準？喂，傾完未啊？就得啦。秋生，你今晚帶齊架生偷入衙門。文才，你喺度保護婷婷。你點保護啊？見到僵屍唔好唞氣，咁就冇事。唔唞氣啊？哦，師傅啊，我今晚帶啲咩啊？雞血、麥豆線、紙符都要帶齊。喂，夠啦！有咩事拜山先講啊？行。喂，糯米啊！幾隻大糯米啊！哦，有得埋啲行啊！今日我要為我表姨丈報仇。你講做咩殺我表姨丈？我做咩殺你表姨丈啊？啊，口硬啊！你知唔知呢個咩字？喂，你唔好亂嚟啊！我點解唔可以亂嚟啊？以前我用個壞字辣你呢啲咁嘅壞人，一辣落心口度，啲肉啊攬埋一嚿。而家用呢個字，筆畫少又清楚，不過一樣好痛啊！嚟，哇！拎住，係，呢個就奸字。如果你唔想你心口印上呢個奸字，好似呢塊豬皮咁呢，咁你聽朝天光之前要搞掂份公詞。如果天光之前你唔放我出去，一切後果由你負責。哎呀，仲咁嘴硬，又遲咧，屈住佢。表姨丈，我一定替你報仇嘅。你安息啦。聽朝交份公詞啊！ So Master Cow was right. Mr. Yam paid the ultimate price, killed by his own Jiangxi father. Now the creature's loose. Captain Y arrested Master Cow instead of hunting it. Maybe just to impress Ting Ting, right? And the dead Mr. Yam's eyes just snapped open. The real terror is starting. Meanwhile, Master Cow sent his disciple Court racing across rooftops for crucial tools to stop the Jiangxi. Will Court make it back in time? Will the Jiangxi kill again tonight? You absolutely need to see what happens next. Click here for part 3. Don't miss it.
Leave a comment and share your thoughts. Don't forget to like and subscribe. I'm Drammy. See you in the next video. Bye.